조정래 대하소설 태백산맥 청소년판 제1부 하나의 모닥불. 소설집으로 상실의 풍경, 어떤 설거의 죽음, 외면하는 벽, 유형의 땅, 그림자 접목. 산문집으로 조정래의 시선, 누구나 홀로선 나무, 황홀한 글과목을 펴냈고, 청소년을 위한 유인전으로 신채호, 안중근, 한용운, 김구, 박태준, 세종대왕, 이순신을 발표했습니다. 현대문학상, 대한민국 문학상, 단재문학상, 노신문학상, 광주문화예술상, 만해대상, 현대불교문학상 등을 수상한 조정래 작가의 작품은 영어, 프랑스어, 독일어, 일본어 등으로 세계 곳곳에서 번역 출간되었고, 영화와 만화, 뮤지컬로 만들어졌으며 TV 드라마로도 제작되고 있습니다. 작가의 말, 민족의 수건, 평화통일의 길. 통일이 안 되고 이대로 살아도 상관없다. 그 수가 해마다 조금씩 늘어 최근에는 24%가 되었다. 이건 대학생들을 상대로 한 여론조사의 결과이다. 나는 이런 현상을 보며 무척 당황스럽고 몹시 두려움을 느낀다. 이 땅의 대표적인 젊은 지식층의 4명 중 1명이 굳이 통일할 필요가 없다고 생각하고 있으니 이게 어찌 된 일인가. 그 놀라움과 동시에 하나의 생각이 떠오른다. 그럼 청소년들은 어찌 생각하고 있을까? 그러나 이 의문에 대한 응답은 없다. 왜냐하면 미성년자인 청소년들은 여론조사의 대상이 아니기 때문이다. 그러나 그 결과는 대충 짐작이 된다. 대학생들보다 그 비율이 높으면 높았지 낮지 않을 것이다. 청소년들은 대학생들에 비해 역사인식이 더 낮을 수밖에 없기 때문이다. 대학생들의 그런 반응은 꼭 그들만의 책임일 수는 없다. 국어와 역사 시간을 줄여 영어 시간을 늘리는 우리의 교육 문제부터 잘못되어 있는 탓이다. 역사 교육을 제대로 받지 못하고 있으니 우리 민족의 수건이고 비원인 통일 문제마저 그렇게 소홀하게 여기게 된 것이다. 우리가 분단되어 서로를 적대시하고 살아가는 것만큼 큰 비극과 어리석음은 없다. 수천 년에 걸쳐서 한 민족으로 살아온 우리가 반으로 갈려 산다는 것은 허리를 반으로 잘려 사는 불구의 삶이나 다름없다. 반신불수의 삶, 그것처럼 큰 불행과 슬픔은 없다. 그 잘린 허리를 잇는 일, 그것이 소설 태백산맥을 통해서 하고 싶어한 일이었다. 우리 한반도의 허리는 태백산맥이고 그 허리 잇기 작업이 소설 태백산맥이라서 제목이 그렇게 정해졌다. 그 상징적 의미가 청소년 여러분에게 제대로 전해졌으면 좋겠다. 우리 한반도는 강대국들 사이에 끼어있는 작은 땅이다. 그래서 우리 민족은 영원히 약소민족일 수밖에 없다. 그것은 우리의 힘으로는 피할 수 없는 일이기 때문에 우리의 운명인 것이고 숙명이다. 그것처럼 슬프고 속상한 일도 없다. 그런데 우리가 남과 북으로 분단되어 있다는 것은 그 슬픔과 속상함을 더욱더 키우는 일이다. 우리가 약소민족으로서 그나마 좀 제대로 살아보려면 꼭 한 가지 방법밖에 없다. 그건 바로 통일이 되어야 하는 것이다. 통일이 되어야 불구의 삶을 면하는 동시에 우리의 힘이 커질 수 있기 때문이다.
청소년들은 너나 없이 공부에 시달리느라고 소설을 읽을 시간이 없다. 그 잘못된 교육 제도를 일시에 뜯어 고칠 수 없으니 조금이나마 시간 절약하며 쉽게 읽을 수 있도록 청소년판을 새로 꾸몄다. 아무쪼록 내일의 주인인 청소년들이 이 책을 벗삼아 민족 통일의 필요성을 빠르게 인식하기를 간절히 바란다. 2016년 10월 22일 조정래. 제1부 하나의 모닥불. 1. 일출 없는 새벽. 2. 가슴으로 이어진 물줄기. 36페이지. 인제 내쫓기는갑다. 그의 할아버지는 사랑채로 통하는 문을 넘어서며 한숨을 토했다. 사랑채 마당에서는 덕석말이 메타작이 한창이었다. 얼마나 메타작을 당했는지 둘둘 말린 덕석 안에서는 비명조차 들리지 않았다. 저놈이 이제 오는구나. 덕석을 풀어라. 마루에 버티고 선 송진사가 소리쳤다. 둘둘 말린 덕석을 펴자 그 속에서 피투성이가 된 그의 아버지가 드러났다. 진사나으리 살려주시시오. 그의 할아버지는 피를 토하듯 울부짖으며 피범벅이 된 아들을 안았다. 그러나 이미 숨이 끊긴 뒤였다. 그 사실을 깨달은 그의 할아버지는 그대로 혼자라고 말았다. 그의 아버지 나이 34이었고 판석의 나이 15이었다. 너그놈들은 산골짜기 들어가서 소리피나 뜯어먹고 살아. 요리사대 혹시 멀쩡하게 내보내는 것만도 그 너네 입은 줄 알아야 할 것이다. 5 식소를 거느리고 쫓겨난 할아버지는 하루 종일 말 한마디 없이 걸었고 그들은 깊은 산속으로 들어가 화전 생활을 시작했다. 어찌어찌 1년을 살아내고 그의 아버지 제삿날이 찾아왔다. 양반, 그 흉악한 놈들, 18이면 키로 징하고 징한 놈들. 그가 재상에 절을 하고 물러섰을 때 할아버지가 내뱉은 말이었다. 그리고 얼마 가지 않아 그의 할아버지는 알아눕더니 숨을 거두었다. 여건 네 애비가 동학 따라 집 떠나면서 할애비한테 남긴겨. 내가 살아서 네 아들한테 붙여줘야 할 이름인디 앞자가 큰 대자, 뒷자가 다스릴 치자라고 했다. 대치 라는 2 글자가 한지에 큼지막하게 적혀 있었다. 아들을 낳은 그는 당연히 대치라고 이름을 붙였다. 그 뜻이 산에 닿을 뿐만 아니라 아버지 냄새를 맡을 수 있어 좋았다. 그리고 아들이 이름대로 큰 인물이 될 것 같은 알큰한 예감에 적기도 했다. 그러나 자신은 산짐승이나 다름없는 화전민일 뿐이었다. 그는 아들을 위해 무언가 해야 한다는 책임감을 느꼈다. 그 무렵 세상은 정신을 차릴 수 없이 변하고 있었다. 무엇보다 그를 놀라게 한 것은 나라 주인이 일본으로 바뀐 것이었다. 그는 쌍암장에 나갔다가 중도라는 일본인이 방죽을 막아 논을 만드는 간척 사업을 벌이고 있는데 거기서 일할 사람을 모은다는 소식을 들었다. 노임은 따로 주고 공사가 끝나면 소작론을 나눠준다는 말에 귀가 솔깃했다.
방쪽 쌓는 노동이 제 아무리 힘들다 한들 화전 일구는 것보다 더하진 않을 테고 논농사를 짓게 되면 떠들지 않아도 된다. 그보다 그의 마음을 더욱 달뜨게 한 건 아들을 산짐승처럼 키우지 않아도 된다는 점이었다. 쌍암장은 조선 후기에 생겨났다는 순천 쌍암장은 1일과 6일에 5일장이 열린다. 그러니까 순천이구나. 쌍암장이. 장이라기보다는 시골 어르신들의 생필품 정도가 판매될 정도로 규모가 작지만 장이 열리는 날이면 서로의 안부를 묻는 철로들의 웃음소리가 더 정겨운 풍경이다. 그리고 덕석마리. 덕석마리란 전통시대 천락사회의 규범을 위배한 자에게 멍석을 말아서 매를 때리는 촌락의 자치적 사회통제 방식, 덕석몰이. 덕석몰이라고도 한다. 부모에게 지나치게 불효한 사람이 생겼을 경우 학렬이 높은 이나 연장자가 동네 회의를 열어서 벌줄 것을 결의하면 죄지은 사람을 마을 사람들이 모인 앞에 끌어내다가 덕석에 말아서 노인들의 지시에 따라 동네 사람들이 몽둥이로 때리거나 발로 차기도 한다. 죄지은 사람이 자신의 죄과를 마을 사람들에게 사과한 다음에 풀려나올 수 있다. 이러한 관습은 일탈적 행위를 제재하여 두어더 마을의 사회질서와 규범을 유지시키는데 그 의의가 있다. 보자. 덕석말이. 정의. 농촌에서 곡식을 말리는 데 쓰이는 멍석을 말았다 풀었다 하는 동작을 흉내낸 놀이. 농악을 중심으로 한 풍물놀이와 강강술래에 포함된 놀이 구성을 전제하는 용어이다. 멍석을 경상남도와 전라남도 지역에서는 덕석이라고도 부른다는 점에서 이 놀이의 기원 지역을 추정할 수 있다. 비슷한 명칭으로 덕석몰이, 덕석몰자 등이 있다. 내용. 덕석마리 놀이의 형식에는 덕석몰기와 덕석풀기가 있다. 덕석몰기와 덕석풀기는 덕석을 말고 푸는 동작을 흉내낸 동작으로 전자는 원무대형을 감아나가는 동작을 말하는 것이고 후자는 감았던 원무대형을 풀어나가는 동작을 말한다. 노래는 자진몰이 또는 빠른 중중몰이 장단으로 부른다. 멍석을 말고 푸는 것처럼 대형을 좁혀나간다. 풀 때는 뒤쪽부터 풀어야 된다. 다른 방법으로 앞 사람이 말뚝처럼 박히고 맨 끝 사람부터 실타래 감듯 말아 들어가는 방법도 있다. 자진몰이 가락에 맞춰 놀이꾼 전원이 흥겨운 가운데 서로의 몸을 부딪히며 하나의 덕석을 말아감으로써 친밀감과 일체감을 느낄 수 있다. 농악의 진법과도 비슷하며 강강술래 놀이 중에서는 제일 역동적인 놀이 하나라고 할 수 있다. 농악에서는 달팽이처럼 말아 들어간다고 해서 달팽이 신이라고 부르기도 한다. 강강술래 놀이 중에 청어풀기가 끝나면 다시 원형을 만든다. 이때 설소리꾼이 멀자 멀자 덕석 멀자 라는 노래를 시작하면 이것을 신호로 덕석몰이 대형으로 몰아간다. 선두로 지정된 사람은 오른쪽 사람과 잡은 손을 놓고 왼쪽으로 원을 그리고 돌면서 중심을 잡아간다.
다른 놀이꾼들은 노래를 받아 부르며 선두를 따라 차례로 멍석을 말듯 돌돌 말아간다. 덕석이 다 말아지면 설소리꾼이 풀자 불자 덕석 풀자라는 노래를 시작하고 이것을 신호로 다시 반대 방향으로 대형을 풀어간다. 말대와는 반대로 외곽 사람이 돌면서 풀어간다. 덕석말이 대표적인 가사는 다음과 같다. 내가 이거 춤출 때게 이거네. 여기서 또 이렇게 연계가 되다니. 몰자 몰자 덕석 몰자 비온다 덕석 몰자 비야 비야 오지마라 딸밭에 장구 친다. 몰자 몰자 덕석 몰자 비온다 덕석 몰자 풀자 풀자 덕석 풀자 비캔다 덕석 풀자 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 덕석 풀자 뱃난다 덕석 풀자. 덕석말이 덕석말이 덕석풀이. 재미있네. 본문으로 돌아와서 그리고 아들이 이름대로 큰 인물이 될 것 같은 알큰한 예감에 적기도 했다. 그러나 자신은 산짐승이나 다름없는 화전민일 뿐이었다. 그는 아들을 위해 무언가 해야 한다는 책임감을 느꼈다. 그 무렵 세상은 정신을 차릴 수 없이 변하고 있었다. 무엇보다 그를 놀라게 한 것은 나라 주인이 일본으로 바뀐 것이었다. 그는 쌍암장에 나갔다가 중도라는 일본인이 방죽을 막아 논을 만드는 간척 사업을 벌이고 있는데 거기서 일할 사람을 모은다는 소식을 들었다. 노임은 따로 주고 공사가 끝나면 소작론을 나눠준다는 말에 귀가 솔깃했다. 방죽 쌓는 노동이 제 아무리 힘들다 한들 화전 일구는 것보다 더하진 않을 테고 논농사를 짓게 되면 떠돌지 않아도 된다. 그보다 그의 마음을 더욱 달뜨게 한 건 아들을 산짐승처럼 키우지 않아도 된다는 점이었다. 전깃불이 번쩍번쩍하는 읍사무소가 있는 곳, 아니 양반이고 상것의 차등을 두지 않고 그를 가르치는 학교가 있는 곳. 그는 별천지에 뿌리 내리고 살면서 아들을 사람답게 키우고 싶었다. 벌교로 나오면 아들 대치를 학교에 보낼 수 있을 것 아닌가. 그는 겨드랑이에서 날개라도 돋는 기분으로 산을 등졌다. 그리고 미련한 황소처럼 공사장 일을 이겨나갔다. 도저히 가망 없어 보이던 방죽 쌓는 일이 신압으로 이어지더니 마침내 완성의 날이 왔다. 포구를 따라 뻗어나간 20리가 넘는 방죽은 절로 탄복이 터져 나올 만큼 장관이었다. 그러나 그 땅은 어디까지나 일본인 지수 중도의 땅이었다. 방죽을 막으면서 개통한 다리에 소화라는 이름을 붙여도 누구 하나 반대하지 않았듯이 그 방죽의 이름도 중도 방죽이 되었다. 처음 약속대로 판석 영감은 소작지를 배당받아 소작농이 되었다. 그는 곁눈질하지 않고 그저 땅만 파고 땅만 다독거렸다. 6할을 지수에게 바치고 나머지 4할에서 농지세, 물세, 비료대, 종잣대 등등을 빼고 나면 뭘 먹고 사냐고 입 달린 소작인이면 누구나 떠들어댔다. 그러나 그는 그런 불평에 동조하지 않았다. 분명 입에 풀칠하기도 어려운 조건이었지만 그렇다고 어쩔 것인가. 해결이 안 될 불평만 서로 씹어대다가 술이나 한 잔씩 걸치는 습관을 들이다 보면 그나마 소출이 줄게 마련이고 생활은 더 꼬이게 되어 있었다.
그는 땅에 온갖 정성을 쏟았고 땅은 그에게 남들보다는 다소 나은 생활의 여유를 돌려주었다. 그 여유가 아들 대치를 학교에 보낼 수 있는 힘이 되었다. 같은 처지의 남들이 못 해내는 일을 자신이 해내고 있다는 사실에 그는 긍지와 보람을 느꼈다. 그러나 학식을 깨우친다는 것이 병이 되는 것일까? 아들 대치는 그의 소망과는 거리가 멀게 변해갔다. 아버지가 광군을 상대로 한 싸움에 목숨을 내걸고 뛰어든 용기는 어디서 생겨났을까? 아들놈 대치가 일본인 지수를 상대로 소작쟁이를 벌인 용기는 또 어디서 생겨났을까? 아들놈은 저희들이 하는 일이 계란으로 바위치기라는 것을 알지만 하고 또 해야 한다고 했다. 아버지도 그런 마음으로 동학에 가담한 것일까? 판석 영감은 아들을 원망하지는 않았다. 시나브로라는 뜻은 모르는 사이에 조금씩 조금씩을 뜻하는 순 우리말. 유사어로는 은밀하게, 살금살금 등이 있다. 시나브로 모르는 사이에 조금씩 조금씩 은밀하게 살금살금. Little by little, bite by bite, slowly but 뭐야 이거? Surely by degrees. 시나브로不知不觉地一点一点地 いつしか知らぬ間に少し뭐야? ずついつしか知らぬ間に少しずつ모르는 사이에 조금씩 조금씩이니까 いつしか知らぬ間に少しずつ不知不觉地一点一点地모르는 사이에 조금씩 조금씩 시나브로 전남불교 가볼 만한 곳 중도방죽 갈대숲 걷기 좋은 길. 이곳은 일제강점기 실존 인물인 중도가 물이 밀려 들어오는 것을 막기 위해 쌓은 뚝으로 그의 이름을 따서 붙여졌다고 한 곳이네요. 중도방죽 바로 앞에 위치한 벌교 소형 관광 호텔에서 하룻밤을 묵었는데 아침 식사 시간까지 여유가 있어 호텔방을 나섰어요. 중도방죽 청 1930년 무렵 경전 전선 철도가 부설되면서 놓인 이 철다리는 소설의 배경이었던 시설은 물론 1970년대 후반 국도 2호선 도로가 선형을 바꾸기 이전까지만 해도 홍교 소화다리, 부용교와 함께 벌교 포구의 양안을 연결하는 세계의 교량 가운데 하나였어요. 소설에서는 염상구를 가장 인상적으로 부각시켜주는 곳이 이 철다리예요. 보자. 중도방죽 부근은 아름다운 남도 바닷길이에요. 특히 갯벌 갈대밭이 믿기지 않지만 대단한 규모를 자랑하고 있어요. 아침에 걷기 좋은 길인 중도방죽은 벌교 가볼 만한 곳으로 널리 알려지지 않은 듯 하지만 시설은 잘 갖춰져 있어 오롯이 산책하기 좋은 코스예요. 소설 태백산맥 중 저 방죽에 쌓인 돌덩이 하나하나 흙 한 삽 한 삽
다가 가난한 조선 사람들 핏방울이고 환덩어린 뒤 정작 배불린 것을 일본 놈들이었은께 방족산 사람들 속이 워직겠소라는 구절을 통해 당시 작업이 어려웠음을 보여주고 있어요. 보자. 종도방족 황토길. 종도방족 산책로는 6km로 갈대밭이 광활하게 펼쳐져 있어요. 보성군은 지난 2005년부터 종도방족길에 황토길을 조성하고 3km의 구간에 황금, 측백, 차나무 등을 식재했어요. 황토길은 벌교대교 근처에 위치하고 있어요. 아직 널리 알려지지 않은 종도방족은 아름다운 갈대숲 풍경으로 곧 벌교 가볼 만한 곳이자 걷기 좋은 길로 널리 소개될 거라 생각해요. 남파랑길. 벌교 가볼 만한 곳 중 하나는 종도방족은 남파랑길 62-2 코스예요. 남파랑길은 부산 오륙도에서 시작해 해남의 땅끝마을 연결된 총 90개 구간 1470km의 걷기 여행길입니다. 우리나라의 동서남북을 잇는 코리아 둘레길이 남해안 구간으로 2016년도에 개통한 해파랑길에 이어 두 번째로 2020년 10월 31일 개통되었어요. 특히 아침 산책 걷기 좋은 길로 한낮에는 그늘이 적어 모자, 양산 등을 준비하시길 바래요. 판석 영감은 아들을 원망하지는 않았다. 다만 아들이 겪는 고초가 안타깝고 가슴 아플 뿐이었다. 그런데 아들은 소작쟁이로 끝내지 않았다. 일본이 망하고 떵떵거리던 중도가 그 넓은 땅을 고스란히 남겨놓고 주랭랑을 쳐버린 마당에 아들은 새로운 싸움을 시작한 것이다. 동백 나무숲은 어둠이 한결 짙었다. 하동무 무사히 왔구만. 자신의 손을 움켜잡은 염상진의 손이 부르르 떨렸다. 하대치는 사태가 절망적임을 직감했다. 후퇴할 수밖에 없게 됐소. 뜨기 전에 수행할 임무가 있어. 염상진은 고개를 약간 갸웃했다. 무언가 주저하는 태도였다. 우린 앞으로 투쟁 자금이 필요할 것이오. 그걸 당장 조달해야 되겠소. 하대치의 머릿속에 그 조달 방법이 번개처럼 스쳐갔다. 필요하면 해야제라. 하대치는 염상진의 마음을 북돋는 기분으로 짱짱하게 말했다. 고맙소, 하동무. 염상진은 어둠 속에서 약간 웃어 보였다. 하대치는 언제나 염상진을 그런 식으로 대했다. 절로 우러나오는 염상진에 대한 존경의 표현이었다. 세 사람씩 한 개조가 되어 독립운동을 하겠소. 내가 1조, 하동무가 2조, 강동무가 3조를 지휘하시오. 하동무는 서울상회 윤간에, 강동무는 학교 뒤 김간에, 나는 정미소 최간에를 맡도록 하겠소. 큰돈 뽑자면 술도가 정가를 빼면 안 될 것인디요. 하대치는 염상진을 일깨우듯 말했다. 술도가 집 아들 정하섭은 우리 동지요. 염상진의 말에 하대치는 그렇구나 싶었다. 정하섭은 읍내를 장악한 뒤에 얼핏 다녀갔을 뿐 자신들과 함께 행동하지 않아 그의 존재를 잊고 있었던 것이다. 정하섭 동무를 봐서 술도가 집을 빼주는 게 아니오? 우리가 손대지 않아도 정하섭 동무가 자금 조달을 할 것이오.
염상진은 불필요한 오해를 막기 위해 설명을 덧붙였다. 그렇구만이라. 하대치는 염상진의 말에 수긍이 갔다. 그리고 유 원장과 정하섭 사이에 무슨 연락이 되고 있는지도 모른다고 생각했다. 한다 하는 지수로서 화를 매는 것도 술도가 집이었다. 1시간 안에 완료하고 2시간 이내에 옥산 입구 선앙당에 직결토록 하겠소. 출발합시다. 염상진이 일어섰다. 그의 껑충한 키가 어둠 속에서 쓸쓸할 정도로 커 보였다. 하대치는 자신보다 곱절을 클 것 같은 염상진을 올려다보며 그는 아무래도 이런 일에 어울리지 않는다고 생각했다. 하대치는 염상진과 반대쪽으로 길을 잡았다. 염상진은 키가 크지만 싱거운 사람은 아니었다. 맵고 차지고 단단한 사람이었다. 하대치는 염상진 같은 사람과 깊은 관계를 맺고 있다는 사실이 더할 수 없이 깊었다. 하대치가 오늘에 이른 것은 모두 염상진의 영향이었다. 정지! 저 집이다. 하대치는 윤보잔의 집 담에 바짝 붙어 섰다. 그의 머리에 진땀 흘리는 윤보자의 얼굴이 문득 떠올랐다. 그 눅진눅진한 진땀은 물로 만들어진 땀이 아니라 그가 평소에 포식한 고기의 기름기가 빠져나오는 것만 같았다. 그는 엄청난 돈을 내놓고 목숨을 애글했지만 결국은 죽었다. 7일도 포옥한 지수 노릇도 더러운 고리대금업도 다 용서해줄 수 있다. 치자. 용서해줄 수 있다. 치자. 그 짓을 하고도 살아남길 바라다니. 저 짐승만도 못한 놈. 유원장 염상진의 처형 결정이 떨어졌다. 윤부자의 그 짓을 모르는 사람은 없었다. 소작인들에게 높은 이자로 돈을 빌려주고는 도저히 갚지 못하게 되면 그 집의 딸을 범하는 것이었다. 그런 처녀가 넷에 이르렀고 그는 소와 다리에서 눈을 감아야 했다. 하동무, 얼굴을 어쩔 게라? 뒤에서 복면을 하느냐고 물었다. 순간 하대치는 강도로 위장하는 게 좋겠다고 생각했다. 싸게 얼굴 가리고 행동 개시. 하대치는 목에 감긴 삼배수건을 풀어 복면을 지었다. 그리고 담 그늘을 타고 앞으로 내달아 뒷담을 넘었다. 문단속은 철저했다. 변을 당하고 난 다음이니 당연했다. 하대치는 마루로 서슴없이 올라섰다. 뒤따르는 두 사람이 마당 쪽을 경계했다. 문 열어! 싸게 문 열어! 하대치는 문을 툭툭 치며 예사 크기 목소리로 말했다. 그러나 그 소리는 밤의 정적을 큰 파문으로 깨고 있었다. 잠 깼으면 싸게 문 열어! 하대치의 말투는 방 안의 동정을 환히 알고 있다는 투였다. 누군디요? 여름밤중에 찾아올 사람이 누구겠어? 싸게 열어! 문걸이 벗겨지고 하대치는 방으로 뛰어들어 강도로 돌변했다. 빨갱이가 무섭긴 무서운 모양이구만. 말 한마디에 문을 척척 따준 거 보니까 돈이고 금반지고 다 끄네. 오메 이 일을 어쩔 거나. 용과 마누라는 칼끝을 피해 벽 쪽으로 밀리며 속았다는 탄식을 물었다. 어쩌기는 뭘 어째? 싸게 돈 많네. 빨갱이 놈들한테 사람 뺏기고 돈까지 다 뺏긴 거 모르시고 오셨는게라? 용과 마누라는 목에 칼끝이 닿아 있는 경황 중에도 능청스런 거짓말을 꾸며 대고 있었다.
세 살은 무슨 세 살이여? 어서 말 들어. 하대치는 칼을 들이댔다. 오메, 엄니, 저기. 윤가 마누라는 농 쪽으로 벌벌 기어갔다. 윤가 마누라가 내놓은 돈은 의외로 적었다. 두 부하에게 농이고 문갑을 다 뒤지게 했지만 금붙이 하나 구경할 수 없었다. 보나마나 어딘가에 깊이 숨겼을 것이었다. 야들아, 더 늙은 년은 목숨보다 돈이 더 중한 모양이다. 너희 둘이서 죽여 뿌려라. 하대치는 차갑게 말했고 두 부하가 윤가 마누라에게 다가들었다. 숨긴 데 말하는께 살려주시오. 살려만 주시오. 윤가 마누라가 방을 나서 손가락질한 곳은 뒷조였다. 쌀이 반나마 찬 그 바닥에서 돈과 폐물을 넣은 자루가 나왔다. 하대치는 오척반이 될까 말까 한 작은 키였다. 그러나 어릴 때부터 농사일을 거들며 단련된 몸은 옆으로 딱 팔아져 있었다. 한눈에 기운께나 쓰는 몸으로 보였다. 그는 씨름 솜씨가 남달랐다. 17살부터는 내리 3년을 읍내장사 씨름대회에 나갔다. 뼈가 틀을 잡기에는 아직 이른 나이였고 소를 타내는 장사가 되기에는 키가 너무 작았다. 그러나 하대치의 이름은 소를 탄 장사보다 더 짜하게 알려졌다. 키에 어울리지 않게 기운이 놀라웠고 다양한 기술이 구경꾼들을 환호하게 만들었다. 배지기, 연물지기, 다리 후리기 등 못하는 기술이 없었는데 특히 허리치기는 일품이었다. 별다른 기술 없이 큰 떡대만 믿고 씨름판에 나선 자들은 하듯이 번개 같은 허리치기에 걸려 공중바퀴를 돌아 콩콩 나가 떨어졌다. 하데치가 더 유명해진 것은 씨름대회 출전 3년째 되던 해 결승전 막판에서 상대방의 사타구니를 걷어찬 사건 때문이었다. 하데치는 그 상대에게 두 번 다 소를 빼앗겼고 다시 3년째 맞붙었다. 그동안 뼈도 더 굵어지고 기술도 늘어 이번에는 자신이 있었다. 그러나 막상 삿발을 털어주고 보니 상대는 6척이 넘는 키에 기술까지 제대로 익힌 그야말로 제격을 갖춘 장사였다. 그는 작년과 다름없이 짱짱한 기운을 쓰고 있었다. 그는 먼저 공격하지 않고 우람찬 덩치로 똑 버팅기면서 하데치의 이런저런 공격을 슬슬 피하듯 쳐냈다. 그러다가 하데치가 허점을 보였다 하면 순식간에 매다꽃을 것이었다. 하데치는 번갯불 치듯 빠른 동작으로 몇 번 그의 정강이를 걷어찼다. 그러나 그는 꿈쩍도 하지 않았다. 하데치는 가망 없음을 알았다. 그렇다고 세 번째마저 개구리 패대기 쳐지듯 나가 떨어질 수는 없었다. 오기가 그것을 용납하지 않았다. 무슨 수를 써서라도 그놈을 모래밭에 처박아야 2년 동안 거푸당한 분이 풀릴 것 같았다. 하데치는 온몸에 힘을 돋우며 오른쪽 다리로 상대방의 다리를 감을 듯 했다. 다리 후리기를 하려는 자세였고 상대방도 그에 맞선 방어 태세를 취했다. 하데치는 그대로 물러나는가 싶더니 다시 파고들었다. 그리고 상대방이 비명을 토하며 나가 떨어졌다.
구경꾼들은 와 함성을 터뜨렸고 상대방은 모래밭을 뒹굴며 두 손으로 사타구니를 움켜쥐고 있었다. 구경꾼들은 그때서야 그가 사타구니를 차였다는 사실을 알았다.